హలో గైస్! వెల్కమ్ టు డైలీ ఫుడ్ వ్లాగ్స్. ఈ వీడియోలో నేను లంచ్‌కి ఎక్కడికెళ్ళానో చూపిస్తున్నాను. మేమొచ్చేసి పిస్తా హౌస్‌కెళ్ళాము. కస్టమర్ సర్వీస్ గానీ, ప్రైజెస్ గూడా రీజనబుల్‌గా ఉంటది. అందరికీ తెలిసిందే. సో, మేము స్టార్టర్స్ వచ్చేసి చికెన్ డ్రమ్ స్టిక్స్ అనేది ఆర్డర్ ఇచ్చామనమాట. చాలా బాగున్నాయి. ప్లేట్‌కి 8 వచ్చాయని సాలడ్ గూడా ఇచ్చారు. నేను ఆతృతగా నోట్లో ఏసుకునేసరికి అవి వేడిగా ఉండేసరికి కాలిపోయిందనమాట నోరంతా గూడా. అండ్ నెక్స్ట్ వచ్చేసి మేము దమ్ బిర్యానీ, చికెన్ దమ్ బిర్యానీ ఆర్డర్ ఇచ్చాం. చాలా బాగుంది. అండ్ ఫ్రెండ్స్ వచ్చేసి మండి ఇచ్చారనమాట. చికెన్ మండి ఇచ్చారనమాట. సో, నాకైతే బిర్యానీ నచ్చుతది. ఇంకా మనకు తెలిసిందే గదా! పిస్తా హౌస్‌లో డెజర్ట్స్ గాని, ఐస్ క్రీమ్స్ గాని చాలా రేట్ ఉంటాయని మేము పక్కనున్న డీమార్ట్‌కి వెళ్లి తినేసామనమాట. థాంక్ యూ గైస్ ఫర్ సపోర్టింగ్. బాయ్.